안녕하세요. 하루 꿀팁입니다. 단풍이 짙은 가을이 지나가면 날씨가 많이 추워집니다. 날씨가 추워지면서 찬바람이 불기 시작하면 감기나 폐렴과 같은 폐 건강을 위협하는 질병으로부터 보호하기 위해 신경을 써줘야 합니다. 오늘은 폐 건강에 좋은 식품들에 대해 알아보겠습니다. 폐 건강에 좋은 식품, 도라지. 도라지의 쓴맛을 내는 사포닌 성분은 기관지의 점액 분비를 촉진하고 외부 세균의 침입을 막아주며 미세먼지로부터 폐 건강을 지켜줍니다. 도라지의 트립토판, 아르기닌 성분은 면역세포를 활성화시켜 가래와 기침, 기관지염, 편도선염 등의 증상도 완화시켜주는 효능이 있습니다. 폐 건강에 좋은 식품, 생강. 생강의 매운맛을 내주는 진저롤 성분은 항산화 물질로 염증을 없애주는 효과가 뛰어나 기관지와 폐의 염증과 감염 예방에 좋습니다. 생강은 체내의 혈액순환을 촉진시켜 몸을 따뜻하게 만들어주고 기관지 질환, 천식에 좋으며 염증을 줄이는데 마늘보다 효과적이라 합니다. 생강에는 오메가3와 엽산이 풍부한데 이는 여성의 생리불순과 월경전 증후군에 도움을 주며 여성분들에게 좋은 식품이라 합니다. 폐 건강에 좋은 식품, 은행. 은행의 카토린 성분은 가래와 기침을 예방하고 면역력을 향상해줍니다. 또 비타민C 성분과 레시틴 성분은 호흡기 건강과 피로회복에 도움을 줍니다. 은행은 또 칼륨 함량이 높아 혈압 조절에 도움을 주며 은행의 베타카로틴 성분은 노화 예방과 항암 효과에도 좋은 식품입니다. 하지만 은행에는 메칠피리독신이란 물질이 있어 과하게 섭취하면 알레르기, 피부염 같은 부작용이 있을 수 있어 열알 정도만 섭취하는 게 좋습니다. 폐 건강에 좋은 식품, 무. 가을 무는 인삼보다 좋다는 말이 있을 정도로 가을이 제철인 무는 비타민C가 풍부하고 글루코시놀레이드란 항암 성분도 포함하고 있습니다. 무는 천식과 기침, 가래를 없애는데 효과적이며 지방 분해 요소도 함유한 천연 소화제이며 비타민과 미네랄이 많아 면역력 건강에도 좋습니다. 특히 무껍질에 비타민C 성분이 많으며 이는 사과의 3배, 블루베리의 5배, 포도의 15배의 비타민C 함량이라 합니다. 오늘은 폐 건강에 좋은 식품들에 대해 알아봤습니다. 오늘의 하루 꿀팁이었습니다.